안녕하세요. 연세준 성형외과의 성형외과 전문의 이승정 원장입니다. 최근 들어 기능코 성형이라는 개념의 성형수술들이 많은 분들에게 알려지고 있습니다. 예전에는 단순히 미용 목적만의 수술을 많이 시행했었다면 요즘에는 미용 목적뿐만 아니라 기능적인 문제를 동시에 해결하기 위한 수술이 증가하고 있는 추세입니다. 따라서 오늘은 기능코 수술의 의미에 대해서 자세하게 알아보도록 하겠습니다. 기능코 수술은 이제 코 막힘 증상이 있거나 숨 쉬는데 불편하다든지 호흡이 불편한 경우에 코 안쪽에 이제 구조적인 문제를 개선하기 위해 시행해주는 수술들을 이제 총칭해서 얘기하는 얘기입니다. 반면에 미용코 수술은 코의 외부 모양을 그야말로 예쁘게 모양을 잡아드리는 수술을 일컫는다고 이해하시면 좋을 것 같습니다. 코의 기능적 문제를 확인하는 방법은 우선은 환자분의 코 막힘 증상이라든지 병력 이런 이력들을 먼저 확인하게 되고요. 일반적으로 코의 기능적인 문제를 확인하기 위해서는 코 안의 구조적인 부분을 확인하기 위해서 엑스레이나 CT 촬영을 시행하게 됩니다. 일반적으로 많이 시행하는 기능코 수술의 종류는 크게 세 가지로 나누어 볼 수 있을 것 같습니다. 첫 번째는 비중격 망곡증에 대한 수술이 있는데요. 비중격 망곡증이란 코 가운데를 받치고 있는 비중격 연골이 한쪽으로 기울어져 있는 증상을 말합니다. 비중격 연골이 한쪽으로 휘게 되면 한쪽 콧구멍이 막힌다라든지 그런 증상이 나타날 수 있는데요. 이를 비중격 망곡증 수술을 통해 교정을 해줄 수 있게 됩니다. 다음으로는 합의갑계 교정술이 있습니다. 합의갑계가 발달해서 붓고 커지면 코 안에 공간을 이제 꽉 들어차게 돼서 숨쉬는 게 불편해질 수 있습니다. 따라서 비대된 합의갑계를 줄여줌으로써 코 안의 공간을 넓혀주고 코 막힘 증상을 줄여주는 수술이라고 할 수 있습니다. 보통 합의갑계 축소술의 경우 레이저를 이용해서 태우거나 외양골절이라는 방법으로 합의갑계를 바깥쪽으로 밀어주어 코 안쪽의 공간을 좀 더 넓혀주는 그런 방법을 통해 시행하게 됩니다. 그리고 세 번째로는 비밸브 수술이 있습니다. 코에는 두 개의 밸브가 있습니다. 하나는 콧구멍 쪽에 외측 밸브와 코 안쪽에 내측 밸브가 있습니다. 그 중에서 내측 밸브가 막히면 숨 쉬는 게 어려워집니다. 따라서 비밸브 수술은 좁아진 내 비밸브를 넓혀주는 방법인데요. 보통은 상외측 연골과 비중격 연골 사이에 연골을 이식하는 연전 이식술이라는 방법을 통해 좁아진 비밸브를 넓혀주거나 실을 당겨서 좁아진 비밸브를 넓혀주는 수술을 통해서 교정을 시행하게 됩니다. 일반적으로 코 모양에 불만이 없으시고 근데 코 막힘 증상이라든지 이러한 구조적인 이상이 있을 때는 앞서 말씀드린 비중격 망곡증에 대한 교정 수술이나 합의갑계 교정술 등을 단독적으로 시행할 수는 있습니다. 어떤 수술이건 반드시 꼭 해야 된다 그런 건 없습니다. 그렇지만 기능적인 문제가 있어서 코 막힘 증상이 자주 나타난다든지 콧물 재채기나 비염 증상 같은 것들이 반복돼서 두통이라든지 이런 증상을 유발할 수도 있거든요. 이러한 코의 기능적인 문제 때문에 생활에 불편함을 느끼신다 그러면 코의 어떤 기능적인 수술을 고려를 해보시는 것이 좋을 것 같습니다. 지금까지 기능코 성형 수술에 대해서 알아보았는데요. 미용적인 목적뿐만 아니라 기능적인 측면에 코 성형 수술을 고려하고 계시다면 반드시 전문의와의 상담을 충분히 받으시고 수술을 결정하시는 게 좋을 것 같습니다. 도움이 되셨기를 바라면서 지금까지 연세준 성형외과 대표원장 이승정 원장이었습니다. 감사합니다.